सुराशी नंग विद्यालय ये विद्यालय जितियार पर एक शिक्षक जन प्रधान शिक्षक जन ये एपॉइंटमेंट हुई तार पर एक स्कूल अवस्था हा नसरा छात्र छात्री नियमित पाठदान निदिये सप्ताह एक दिन आहे उपस्थित थके विद्यालय जदि एक दिन आहे तथापि हेनेकणर नियमित पाठदान ही निदिये तेखेते केवल बहि थी बाहर घूरी गुसि जाए और केवल कह थे जो आम बरपेटा शिक्षक सम्मिलन सभा आसे समिति आसे मैं भाँ सरकार ये अनुरोध जनाओं जो सरकार कि करिसे 70,000 60,000 टका वेतन दी आसे प्रतिजन शिक्षक ये वेतन दिखने टका इमान टका खरच कर केवल संगठन करब दिया ना शिक्षक हल समाज एट दापन क्या है गति केनेकणर शिक्षक जो शिक्षार गतानुगतिक जीवेश भर नपरे आशा करूँ आम सरकार यार विहित व्यवस्था कर लगे और ये अंचल शिक्षार मानदंड उन्नति करार कारण आमार जी करिबलगिया आसे हेखिनि सरकार जाते आमाक करि दिए आरो आंतगातनेर दिखत चाले जो निकि एटा सरकारे किचन घर दिसे रांधनी पाक घर एटा बनाय दिसे हेटु घर व्यवहार नकरि पुराने कुलिया जितु एक विद्यालयर गृह आसिल हे गृहत भांगि सिंगि जहि गयसे ताते रांधा बारा करि आसे द्वितीय बर्षण आहे ताते पानी परे किन्तु भाल जितु सरकारे आबंटन दिया एटा पकी घर हे पकी घर धुनिया करी आंधी पारे कि अलग मेरामती कर लगे सीखी नक जही खुई जो घर भात बनाय थके और बच्चा बिल्कुल लेतरा बस्तु किसान समय खालगिया है जैसे दुमहा बर्षण आए गति केनेकण प्रधान शिक्षक दायित्व थी तहतर जी हेमाह हेमाह कारण आम समाज आम गाँव ला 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 निम्नगामी हो गति के शिक्षार वंचित आसूँ गति के सरकारक এই অঞ্চলের রাইজে আমি জনাও করজোরে আমি আহ্বান জনাও যে তেখেতক কিবা ব্যবস্থা করি আমার এই শিক্ষার মানদণ্ড যাতে উন্নতি করে এইখানে আমি প্রধান শিক্ষক হল মাননীয় প্রধান শিক্ষকজনের নাম হল শিক্ষাগুরু আব্দুল মজিদ আহমেদ তেখে আমি আর হিসাব খুঁজিব আহিলে আমার লগত আর উত্তরাব লাগে আচ্ছা কি কয় মজিদ মাস্টারে কি কয় মানে আমি কম যে স্যার হি স্কুলের যে আপনার খোয়া দোয়া করে আছে ঘরটু এটা একদম বেয়া হয়ে আছে যে হাবি একদম আগুরি ধরি আছে কিবা কারণে হাবো আইব পারে বা ভেকুলি এটা সোমাব পারে এইটু আগে ঠিক করক সি সেইটো ঠিক নকৰি পেলে আৰু কি কৰে মানে য'ত ঠিক কৰা আছে ততে মানে আৰু অলপ ঠিক কৰি দিয়ে দি খেলে পইচাখিনি আত্মসাত কৰে আমি যদি কিবা কাৰণে বা গাঁৱৰ পৰা বা আমি ল'ৰা ছোৱালীৰ অভিভাৱক কিছুমান সদস্য আছোঁ মানে এওঁলোকে আহিলে ক'ব খুজিলে মানে সি কি কৰে আৰু কিছুমান মানে মানুহক লগ লাগি দিয়ে সি কি ভগৰ ভগৰ কৰি আছে কৰি থাকক এইফালে মাত নিদিব এনেকৈ আমাক আৰু কৈ থাকে আৰু যদি আমি কিবা ক'বলৈ খোজোঁ সি কি কৰে মানে বেলেগ মানে একশ্যন ল'ব বুলি কৈ থাকে আমাক সেইকাৰণে আমি এনেকুৱা অনুৰোধ জনাইছোঁ আমি যে আমাৰ শিক্ষক এইটো শিক্ষক ট্ৰেন্সফাৰ কৰিলে ভাল হওঁ ভাল পাম আৰু শিক্ষামন্ত্ৰীক আমি এইটোৱে অনুৰোধ জনাম যে আমাৰ ল'ৰা ছোৱালী পঢ়াৰ এনেকুৱা অসুবিধা হৈছে মানে এই শিক্ষকটো আহে 9টা বজাত নাহি পেলে সেই আহে 10টা 11টা বজাত আহে আহি পেলে চহী কৰি আৰু সি ক'ৰবাত ক'ৰবাত মিটিং কৰিম বুলি স্কুলত নপঢ়ায় আমি আহোঁ ধুই দেখো কওঁ সময়মতে আহে না সময় আৰু এটা কথা শিক্ষকজন শিক্ষকজনের নাম হল আব্দুল মজিদ স্যার সেই স্যারজন স্কুলতে না এক সপ্তাহের ভিতর এদিন আহে আর ছাত্রবিলাক আহে না নাই আর কত হুলাস্থুল করে থাকে সেবিল খবরই নল স্কুলতো না একবারে স্কুলের মানে শিক্ষক অবস্থা একেবারে বেয়া যথেষ্ট বেয়া যথেষ্ট বেয়া কিমান দিনের প্রায় স্কুলত আছে শিক্ষকজন তো 30 বছর মান হল এনেকে চলি আছে এনেকে চলি আছে স্কুলত না আপনাদের এই যে শিক্ষকজন স্কুলত না নপরা শিক্ষা বিভাগক জানাইছিল শিক্ষা বিভাগক আমি জানাইছিল কিন্তু আর ওই স্যারে মানে বহুত ভাবুকি দিয়ে যে কেস করিম আর আমার এই গাঁও অঞ্চলের মানুষবিলাক সাধারণ মানুষ এইবিলাক যদি কিবা যদি কয় মানে আপনি স্কুলত না আর স্যারজনে বহুত ভাবুকি দিয়ে যে আমি আইনগত ব্যবস্থা লম যদি আপনার যদি আহে এইবিলাক যদি কথা কয় এই আর